បានលំដាប់តមកទៀតនេះសូមអញ្ជើញលោករ៉ាងស្ដាប់នៅទីខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកជាតិហងសាពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកបាទសូមជឿស្ដាប់លោកអធិប្បាយដូចតទៅបងប្អូនរួមជាតិជាទីគោរពរាប់អាននាទីខ្មែរក្រោកឡើងបានវិលមកជួបបងប្អូនតាមកម្មវិធីដូចធម្មតាកាលពីថ្ងៃសៅរ៍កន្លងមកដោយបានឃើញនឹងបានលើពីវត្តមាននៃគ្រួសារលោកបណ្ឌិតកែមលីដែលបានឆ្លងផុតពីមហាគ្រោះថ្នាក់នៃការតាមប្រម៉ាញ់របស់មេខ្លោងក្នុងរបបឌីរិឆាននៅភ្នំពេញមកខ្ញុំក៏បានចាប់ផ្ដើមថ្លែងនៅសេចក្តីជួយត្រេកអរចំពោះគ្រួសារដ៏កំសត់របស់លោកបណ្ឌិតកែមលីនៅក្នុងនេតិរបស់ខ្ញុំនៅក្នុងវិទ្យុខ្មែរពិភពលោកដែលខ្ញុំលើកយកកម្រងទស្សនៈសង្គមនិងនយោបាយរបស់លោកបណ្ឌិតកែមលីមកជម្រាបបានខ្លះខ្លះហើយតែមកដល់ពេលនេះខ្ញុំបានឃើញនិងបានដឹងនៅការពិតពីល្បិចនៃពួកកដាប់អំណាចនៅភ្នំពេញតាមរយៈពាក្យសម្ដីរបស់អ្នកស្រីប៊ូរចនាបានបង្ហើបប្រាប់អ្នកយកព័ត៌មាននិងតំណាងរាស្ត្រអូស្ត្រាលីដើមកំណើតខ្មែរគឺលោកហុងលឹមនិងលោកប្រធានសមាគមខ្មែរនៅអូស្ត្រាលីថានៅមុនពេលឃាតករធ្វើឃាតស្វាមីរបស់អ្នកស្រីលោកមនិតកែមលីបាននិយាយប្រាប់អ្នកស្រីថាមានអ្នកគម្រាមកំហែងចង់ចាប់ខ្លួនស្វាមីរបស់អ្នកស្រីហើយនៅមុនពេលមានករណីធ្វើឃាតស្វាមីរបស់អ្នកស្រីគឺមានមន្ត្រីនគរបាលជិះម៉ូតូទៅឆ្វែលផ្ទះរបស់គាត់ជាច្រើនលើករហូតដល់មានព្រឹត្តិការណ៍បាញ់សម្លាប់ស្វាមីរបស់អ្នកស្រីគឺលោកមនិតកែមលីនៅថ្ងៃទី10ខែកក្កដាឆ្នាំ2016តមកទៀតអ្នកស្រីប៊ូរចនាបានរៀបរាប់ពីពេលដែលអ្នកស្រីនិងកូនកូនបានពួនលាក់ខ្លួននៅទីក្រុងបាងកកនៅប្រទេសថៃជិត2ឆ្នាំដើម្បីសុវត្ថិភាពនោះថាអញ្ញាធម៌ខ្មែរនិងតុលាការបានបំផ្លើសព័ត៌មានដែលថាបានកោះហៅអ្នកស្រីទៅមើលខ្សែវីដេអូឃ្លីបនៅក្នុងស្តាម៉ាតកាល់តិចស្តាប៊ូគូជាទីកន្លែងដែលឃាតករបាញ់លោកមនិតកែមលីនោះថាមិនមែនជាការពិតនោះទេពិសេសអ្នកស្រីប៊ូរចនាបានបញ្ជាក់ទៀតថាអ្នកស្រីមិនបានពឹងពាក់មេធាវីហើយក៏មិនដែលត្រូវបានតុលាការកោះហៅសួរនាំអ្វីជុំវិញសំណុំរឿងឃាតកម្មរបស់លោកមនិតកែមលីនៅមុនពេលគាត់ចាកចេញពីប្រទេសកម្ពុជាដែរមកយើងបានឃើញនិងបានឮសម្ដីរបស់អ្នកស្រីប៊ូរចនាបានលាតត្រដាងតាមព្រឹត្តិការណ៍ពិតខាងលើយើងអាចវិនិច្ឆ័យនិងបានឃើញនៅការពិតខាងលើថាតើរដ្ឋការនៃរបបឌីរិឆានចាប់បុគ្គលឈ្មោះអឺតអាងហៅជួបសម្លាប់ថាជាកាប់ជាការចាប់ត្រូវមនុស្សឃាតករដែរឬទេជាការពិតការចាប់ឈ្មោះអឺតអាងនេះក៏មិនខុសអ្វីពីការចាប់បូនសំណាងនិងសុកសំអឿនក្នុងរឿងរកចាប់ឃាតករដែលសម្លាប់លោកជាវិជាជាតំណាងសហជីពកម្មករនោះដែរគឺអ្នកទាំងអស់នេះគឺសុទ្ធតែជាឃាតករសុបនិមិត្តបោកបន្លំមតិមហាជនតែប៉ុណ្ណោះដោយសម្ដីអ្នកស្រីប៊ូរចនាថាជីវភាពរស់នៅរបស់លោកបណ្ឌិតមិនលំបាកលំបិនឬខ្វះខាតរហូតដល់ខ្វះប្រាក់3000ដុល្លារហើយទៅខ្ចីពីជួបសម្លាប់នោះទេព្រោះអ្នកស្រីបានបញ្ជាក់ថាគ្រួសារខ្ញុំមិនបានខ្ចីទេហើយក៏មិនមានរឿងនឹងកើតឡើងដែរព្រោះអីគ្រួសារខ្ញុំគាត់រកលុយបានក្នុងមួយអាទិត្យពី5000ទៅ6000ដុល្លារគាត់ធ្វើការស្រាវជ្រាវ research ហើយលោកបណ្ឌិតកែមលីមិនដែលស្គាល់ឈ្មោះអួតអាងនេះដែរករណីមួយទៀតក្រោយពីការស៊ើបអង្កេតពីជីវប្រវត្តិអួតអាងនៅស្រុកនគរភៀស2ឃុំនគរភៀសស្រុកអង្គជុំខេត្តសៀមរាបឃើញថាអួតអាងនេះជាមនុស្សចូលចិត្តលេងល្បែងនិងមាននឹងបានយកម៉ូតូកញ្ចាស់របស់ប្រពន្ធយកទៅលក់ទៀតបើអួតអាងនេះក្ររហេមរហាមបែបនេះទៅហើយធ្វើម៉េចនឹងមានលុយឯណា3000ទៅឲ្យលោកមន្តកែមលីខ្ចីនោះ
คือจะเรื่องมันซ้ำให้สัมพอลคือจะเรื่องก่อเหาะแต่งสรงนี่จะเรื่องมวยเฮ้ยเรื่องมวยเทียดได้สำคัญบำพอดคือในตรองตุลาการกัดได้เรื่องเคียดตะกรรมลูกมันตะกรรมเลยนี้เทียดเสาก็คือถ้ามันข้อปีเคียดตะกรรมในสกรรมจนสังคม นังสกรรมจนโยบายเชียงมรอยเนี่ยเสียเตี้ยได้เติร์บานกีทเวคิดจับปิชนะมาปอนผมบุญรอยเก่าสดใบหมกตัวไปจบบ่อนนี่ดาวิคิดตะกอปิดมันได้เติร์บานน้อมคลุ้นหมกกัดตัวนลายตีสมนมเรื่องต่างเชียงมรอยการในนี้เมียนสมนมเรื่องนะได้จนรงกรอตัวบานหยุดติดต่อลอยมาดอทไงนี่ ตืบยืงบันดังปีตำนางเรียกออสเตรเลียดังขมายคือโลกของล้มอ้างท่าสมาคมขมายในออสเตรเลียนั่งปีเพียซาจิมมุ้ยในฉบับบรรทัดเทียดดำใบดะเพียประดังตุลาการปรุมตอนอันตรายเทียดประดังระบอบเดริชานอนซานพิการในเขตกรรมหรือแนวปีเพียสังคมนั่งในอยู่ไม้อัศมใจมดลูกบันดาลใดนี้นี่สิ่งที่เราแต่มวยกด ในบองโอนประเชียบรัฐขมายอาจเมียนสังคมขนงการโรคยึดติดโถชุนปุโลกในสนาหาเจียดขมายยืงบานด้วยบ่มนองขนงเนียมยืงเชียดขมายในสนาหาเจียดเมียตะภูมยืงส้มทลายอำนาจกุลดอกเชื้อชื้อจุบบองโอนรวมเชียมในบานช่วยชุ่มเจริญขนงการนายน้อมหนึ่งกากาเปียกรูซาระบอลูกบันดาลกรรมเลยบานฉลองพัดปีตึกใดกับนาด รุดมาเชียวเก่าโนปฏิไทยอ้อยบ้านรุดพัดปีระบอบบีซาเดริชานหุ่นแสนแต่ตามประมั่งหนึ่งตามกำจัดพัดปูบันดัดการเลยนี่คือเชียมหากรณาติกุลมวยได้มันอาจผมพลิกบ้านเลยมวยทีดยื้อเชียขมายสนาเชียก็ส้มทลายอำนาจคุณจุ่มโปโลกตำนาง เรียออสเตรเลียเมียนนามกำนัดขมายคือโลกของล้มหนังสมาคมขมายในประเทศออสเตรเลียในบ้านอันจึงเติมตัวสวากุ้มกรุษาดอกกำซัดระบอบมดกันเลยเอาเมียนเพียบเกาะกระดาวนี่หนังรัวเนาดาวเชียปีกาเชียบาทในระบอบเดริชานี้คือเชียมหาการณาติกุลมันอาจะรบกวนมาเปรียบประโดยบานดาว ตั้งตมหนังกาช่วยตมนกบำรงดอมหาประสาวนิหายคลุนขยมชีเนกัยไลนิยมมาเนี่ยได้ขยมโสมทั่วสมนมโปมวยดอกจำบัดคือโสมบอมโอนเมตตาช่วยกาเปียสันติศรบครูซาลูกบันดาลกายไลนี้อ้อยบานฤทธิ์แต่เมียนสวัสดิเพียบแทนเตียพองพร้อมมนุโคยแต่เมียนจะรัดเชียบาน ยืงมันอาจดังจัดกีได้จังตามเชียบาดยืงดอลกำรัตนาลูกออกเตโดยฉะนั้นกูตายโรคจะสมัยกับออยโดยช่างได้จิตจักไม่เหนียยืงได้ยืงอาจตกจัดบ้านขยมมันใบป่าใหญ่เวชไงเลยพวกขยมยุลธาบอมโอนอาจกาเปียกูซาดอกสัตว์นี้ออยรู้ที่กันดับในในระบอบเดริชานี้ บ้านโดยจุกจีเหมือนทานลอยอีกยมชิดห้องสาวิชุขไม้ที่พบโลกเรียบเรียงจูนบอมโอสดับที่รัฐมินิโซตาสหรัฐอเมริกาดาวปนนังใบที่บอมโอนเกี่ยมโซมาตื้อจูนดาวบอมโอนรวมเชียงขมายเนื้อสกอลโลกนี่ปีเซบอมโอนขมายได้รองในกรามกลุ่มเนียบ ในระบอบเดริชานฮุนเซนหรือระบอบกันเจ้าเจนยุนในกัมพูชาสัตว์ไงนี่อ้อยบานรู้จักดอกปีนึ่มเตรียมระดับนั่งมหาสาวกันเนี่ยตะกำในเจ้าเดริชานฮุนเซนบานรอฮะบมพดตะหองดาวสิกระไดกรุบรอบอานนั่งสลายนัสมักโสมอคุณนั่งโสมจุนเรียบเรียมาเดือดซัวอ้อนในเนี่ยมันสตาร์บิชุก ไงในชั้นไหนก็บางกระรองหนึ่งกระพุ้งกับกระรองพอดได้ย่อมสเตอร์ตายเล่นดังแต่หายทางจ้องหรือก็อาจเฟื่อไว้บาดตีสมัยช่วยสังครามเมดากัมพูชาเมนเทนช่ำก็มันบานเฟื่อในอ่อนนุ่ง
ngày mình thấy bạn đã cao cao rung lang rung lang tơ tơ tha sắc mặt đã đau mà trái lại buộc được bay mà tới đôi chưa nâu rõ mình tân bàn khơi sọc mai miền cà tháp đồ thế mà tớ bà nhàng na cả đào ấy xong cầm tân ở sân khâm mà đi khi nhắm bàn chùm rìa bị chăng dưới miền bếu đập bì khai xâm rạp rong chăm mờ ខ្ញុំថាមិនដល់12ខែផងព្រោះយោងតាមសំឡេងថតរបស់អាដៃជ្រេះហ៊ុនខ្វាងពីថ្ងៃមុនបង្ហាញថាវាកំពុងតែឈ្មោះមុខទៅរកភាពវិកលចរិតទៅហើយបាទសូមជួយស្ដាប់ម្ដងទៀតមើលថាតើនេះជាសំឡេងរបស់ប្រមុខរដ្ឋាភិបាលកម្ពុជាដែលមានសុខភាពផ្លូវកាយផ្លូវចិត្តល្អឬក៏ជាសម្លេងអាចំគួតដែលវាកាន់អំណាចយូរយូរទៅคล้ายទៅជាឈួតវិលក្បុងដូចចក្រពត្តិរ៉ូម៉ាំងឈ្មោះកាលីគូឡាដែលសម្រាប់អ្នកណាទាំងអស់ដែលនៅចិត្តវានោះបើចាំទេដល់តាមតែនិយាយនោះវាចិត្តនិយាយចានហើយហើយរឿងនយោបាយនេះគឺថាវាមិនចាំបាច់និយាយគេសប្បាយគ្រប់តែគ្នាណាអ្នកណាកើតទុកឲ្យកើតទឹករឿងរបស់គេណាស់កើតទុកណាហើយធ្វើក៏ជាប់ពុកអាហ្នឹងរឿងណាស់ធ្វើខុសទេណាវាមិនដែលអាណាគឺវត្តពុទ្ធគឺមានហើយអីបកកើតអីបញ្ហាឲ្យមកសប្បាយទីឯងទៅកាត់ទីកាត់ឯងទៅណាជាប់ព្រះព្រះកណាព្រះព្រះទៅគឺនៅក្នុងស្រុកគឺនៅក្នុងស្រុកគឺសប្បាយចង់មកទៅណាទីស្គាល់ងាយហ្នឹងតែមិនជួយណាគឺសប្បាយគ្រប់តែគ្នាណាអាណាណាកើតទុកអីកើតតែមកខ្ញុំសង្ឃឹមថានៅឆ្នាំ2018នេះអ្វីៗដែលយើងរងចាំជាពិសេសគឺការផ្លាស់ប្ដូរឬការរំដោះមេដាកម្ពុជាពីកណ្ដាប់ដៃពួកអាកន្តូបនិងខ្ញុំគញ្ជះពួកវាក៏នឹងកើតជាការពិតឡើងការផ្លាស់ប្ដូរចាំបាច់ត្រូវតែមានព្រោះថានៅលើពិភពលោកនេះគ្មានអ្វីដែលមិនប្ដូរផ្លាស់នោះឡើយរឿងរបស់មេដាកម្ពុជាក៏ឆ្លងកាត់ការផ្លាស់ប្ដូរមករហូតបាទបរាំងចូលស្រុកចាប់ដើមអាណានិគមនិយមរបស់វានៅឆ្នាំ1863ដំបូងយើងគិតថាជារឿងល្អព្រោះពេលនោះបើគ្មានបរាំងលូកដៃចូលមកកម្ពុជាកម្ពុជាច្បាស់ជារលាយពំខានឡើយព្រះបាទអង្គឌួងទ្រង់ឆ្វេងយល់ថាចាំបាច់ត្រូវទៅពឹងមហាអំណាចបរាំងព្រះអង្គបានព្យាយាមតតោងទៅក្មួយរបស់ណាប៉ូលេអុងគឺអធិរាជលុយណាប៉ូលេអុងណាប៉ូលេអុងទី3ព្រោះសៀមកំពុងតាំងគៀមយកទឹកដីខ្មែរពីខាងលិចនិងយួនច្បាមយកដែនដីខ្មែរពីខាងកើតកាលតែនៅក្នុងរាជរបស់នរោត្តមទៅបរាំងចូលមកដល់កម្ពុជាហើយខ្មែរក៏ស្គាល់រិទ្ធនៃការជិះចិនរបស់ពួកអាបរាំងប្រោចចៅអបឡាព្រមទាំងនាំគ្នាតស៊ូដើម្បីរំដោះមេដាកម្ពុជាពីបារាំងរយៈពេល90ឆ្នាំទើបបានសម្រេចយើងឃើញថាពីឆ្នាំ1863ដល់1953អំណាចផ្ដាច់ការគឺបារាំងកាន់កាប់កម្ពុជាតែក៏ត្រូវខ្ទាតចេញទៅនៅឆ្នាំ1953ពី53ដល់1970កម្ពុជាក៏នៅក្រោមអំណាចផ្ដាច់ការមួយទៀតលើកនេះជារបស់ស្ដេចសៀហនុតែព្រះអង្គក៏ខ្ទាតចេញទៅនៅឆ្នាំ1970គឺ18មីនា1970ក្រោយដែលលោកសេនាប្រមុខលន់នល់បានឡើងធ្វើជាប្រធានាធិបតីកម្ពុជាក៏ឆ្លងកាត់រយៈពេលសោកនាដកម្មដោយសារតែសង្គ្រាមពី1970ដល់1975ហើយពីខែមេសា1975ដល់1979ខ្មែរក៏ឈឺធ្ងន់រោគពាក្យពីពរនីពំបានក្រោមអំណាចប្រឡាយពូជសាសរបស់ប៉ុលពតដែលក៏នៅមិនបានយូរត្រូវបណ្ដេញដោយកងទ័ពយួនរួចហើយចាប់ពី7មករា1979រហូតមកកម្ពុជាក៏ត្រូវដាក់ឲ្យនៅក្រោមអំណាចរបស់ពួកអាកញ្ជះយួនជាពិសេសគឺអាបរោះខ្លាំងមហាចង្រៃដែលសពថ្ងៃខ្មែររងចាំតែពេលវាត្រូវផ្ដួលរំលំតែប៉ុណ្ណោះនោះយើងឃើញថាគ្មានសត្រូវរបស់មេដាកម្ពុជាណាមួយអាចជិះចាន់កាត់បានរហូតនោះទេបារាំងប្រើពេល90ឆ្នាំសៀនុ17ឆ្នាំលន់នល់5ឆ្នាំប៉ុលពត3ឆ្នាំ8ខែ21ថ្ងៃ
อดีริชานควางหนึ่งยวนกันโต๊บรถมาตัวเป็นนี่เวียกรุบกรงเมดากัมพูชีสามสับประเมยชนามัยมันประกาศถ้าเปลี่ยนนะบูเวียหนึ่งวินเนสันเตอ้อปิตึกใดขมายเยอะหนุ่ยบ้าจอห์นนี่ตีเต๋อชมสมประกาศไต่ตังโลกเอาทเวจีอภิมหาฮาราชมัวปิเพยฮารากประจำกัมพูชีแต่มาดองบ้า อรุณเนียงเป็นสตาร์จิตีกรุบกรอบอ่านมุ่นหนึ่งคลิกเข้มสมออกุนขมวยเซียนกัจฉาดาบรรจุยลมอกาบซ้ายวิชุขมาปิภพโลกตามระยะจำเรียงสนาหาจีดประจำทางไอเต็ดหนึ่งเดือดตีจำแนกดังตู้เต่าประจำทางไอปุ่นหัวเนียงบานพญาพระมร้อยเอโรมักจุยวิชุขมาปิภพโลกเยอะไทม์เตียดบ่า ย่อมสมอกุลขมวยหนึ่งครัวซาอย่างจริลจะเราสังคมทานในชนามปีปันดับรำใบนี้ขมวยหนึ่งโกนโกนพร้อมจังสวามัยหนึ่งเนี่ยมาได้หนึ่งจูประสบแต่กระไรซอกแซมซานจีเรียงดอราบเตอร์บ่าอรุณเนียงเป็นสตาร์จิตีกรุบกรอบอ่านมุนนิบันไตขยมบานในเยปีอาทีเรียนาโปเลอองตีเบย์ดาวเต้าจะขมวยระบอบนาโปเลอองโบนาปาก การนี้เธอเอาอีนึกดอเรื่องบารังสมัยนโปเลอองตีมุ้ยหนึ่งกลุ่มนิดกรูซานิยมระบอบเรืองนโปเลอองโบนาปาร์ตเราเกจับตุกทาจีอัจฉริยะบกกรมือรูปคือเจมรูปกายเจมเมตับคลังเจเนกรุบกรองเชลียวฉลาดพร้อมแต่งเมียนกระแตบุนติดเราเจียแต่กัดก็เจียเมปไดกาผ่องได้ตามแบบเนชเนตูเตอร์ครองสมัยนู้ นโปเลียนบานเอาโอนโอนบอกกัดกรุบกรองประเทศเนียนเนียดาบรังไวโยกบานดังนี้เพราะกัดกิตาโอนโอนบอกกัดอาจกรุบกรองประเทศตรงนู้โดยกัดกรุบกรองประเทศบรังได้นโปเลียนจะโกนจะบองใครเอาปกกัดสลับกัดก็ช่วยจิ้งจัมโอนโอนโดยจิ้งจัมโกนระบอกรุนมังกาคือโอนเพราะบุญเนี่ยหนึ่งโอนใส่ใบเนี่ยเพราะกัดเอาทเวจิตได้ เอาทเวจิตดึกหรือจิตกงผู้ใส่กัดก็เรียบกาจมวยหนึ่งดักดึกหนึ่งกงบัดนโปเลียนบันไตตังโอนกัดชัวโจเซฟเอาจิตดักในรัฐนาโปลิตังนาอิตาลีนาปลาบรรดาเมื่อก็บานล้างจิตดักประเทศสเปนลูเซียบานตะตัวตำแหน่งจิตดักตรังนกแคทกานิโน ขนงประเทศอิตาลีลุยส์เจสดักประเทศฮอลล์หนึ่งเจโรมเจดึกในรัฐแบกในอัลมังหนึ่งกลายมาก็บานล้างเจสดักในริเจนาจาเวสฟาลีนกน้องดัมบันเปียบในประเทศอัลมังกำเนิดอรวานาโปเลียนของเรื่องนี้จะตุกทาปราชัยปิงตีโปรโพโอนโอนรบานาโปเลียนเหม็นเหม็นนาโปเลียน เมียนสมัติเพียบหายพลิกครวนเปิดบานถือทมอย่างเงี้ยได้แอดเพียยิ้มเติร์ตสอนุโดยขณีนุดาเป็นนิอาควางเวียกำปงตายปุงเรียโกนขมวยรบเวียเอากันอำนาจเนกรุปตุ้ตีกราวปิโกนเพราะจังใบจังขนองจังกราวขาวรบเวียคือหุ่นมันนัดกายใบเมตตบโรงหุ่นมันนีดำนางเรียกเมย์บมพอดนกนองสุพี หนึ่งหุ่นมันเน็ตเมียนสะกายปิ้งสมาได้หายกันตำแหน่งสำคัญทางจารกันหัวไอ้ขมุยหรือว่าขวางก็บานตัวการดำล้างสะดำล้างยั่วจังดามเนี่ยเนี่ยสดแต่มหาดคือโรคมนุษย์เจียมันเนี่ยสเตอร์มันบานเมียนอมุยโนบอลานประนังเคลียกันดาวกรงผุ่มปิ้ง ดาวลานเมียนกรสนะก็ตีนกับเพลิงใจมอกบังเกบังไอในโชเมอร์จุ่มวิโนสลับเต้าเบย์เนี่ยขนมมวยปอบปริกเนยมวยเทียดก็ล้างเจเมมาฟิอาปุกกาคางจุ้งโตกรึงยินจมวยดังประเทศออสเตรเลียบาตรลามันในเย่ปีปอนโอนโกนขมวยระบอบนาโปเลียนเปิลนาโปเลียนอ้อบนจังสังเกตเอาวอเตอร์ลู ปุ๊ดได้ดานาโปเลียนจับบรรทบในตามประเทศเนียนี้ก็เราบังคับจัดรถเพียกลุ่นพะกระยำเต่ากันประเทศดอเตียดบาดาวอับเชียกรดโดยเจตสวิสเตอร์ไอนงตอนนี้เจียกลุ่มรู้เจียกันเจาะดาวชโลบัญชังอนาคตอรบปุ๊ตรโกลหุ่น
อัลโลเนียงเมนสดับจิตีกรุบกรับอ่านเรื่องอำเภออักระจัวเชียดระบบปูอากันเจยยูนอพนมเป็งเมียนอ่อยเลิกเยาเมาอุรมลึกมารอยทั้งไงมารอยยุบก็มันอ่อได้เมียนเรื่องมุ้ยดาราอักระมันข้อพิการทัวเคียดโลกมันเด็ดแกมเลยกาปิดไงดับกะขดาปีปันดับประมุ้ยเมนเต้นเวทงนโง่เจียงมรณะเพียบระบบโลกมันเด็ดเตี้ยคือกา กรุบกระบายบุญกรอบตะเลวงปาตุกอนมุกสเพียจ้ะบายวัดประตุมกาปิดไงที่สามสมีน้ำมาปันผลบุญร้อยเก้าสิบปีมาเพชรน้ำบานกันลองพอตาหายแต่ก็โดยกากับสำรับโดยปูอาเดริชานกันเจียยวนเซมเซนเตียดเวียนเพลวจับปูอาไดดอลโยกมาพนันเตียโตมาลายเพราะปูอาเอาเกรดจวนเป็นประกาศคือปูอาดาลเนื้อเจงมุก เริ่มขนองรัฐบาลเดริชานระบอบขวางสับไงนี่เองยิบิแซคือครูนอาควางหนึ่งแต่มาดองไงนี่ยำสมเลิกเยาเรื่องนี่มาจุมเรียบโลเนียนเนียงได้จุเรียบเรื่องนี้รอหายก็สมสดับเรียนเลยเดิมมันจีโคยขาดไว้เต้ยำจังเยาเรื่องมุ้ยมาบ่มพลื้อแปะปนหลงสามรังสีบ่ายืงคังสามรังสี แต่เพื่อเยื่อข้อเจ็ดการพิชนำปีปันดับใบปีปันดับบุญดาวิโลกบัตเปียสัญญาถ้ามันโจสุเพียแต่ใบเจียนน้ำตำนางเรียกสังกรเชียดแต่งหาสปลายเนื้อนังเบาสมรกโจสุเพียตะวิ่งยังทานี่คือเจียกรมห้องมุ้ยคือกรมห้องมุ้ยเตี้ยดาวบังฮันทาสีเหนากร้าวเจียนเนื้อจำช่วยอาศัยเหนาขนมดาเมียนโลกเนื้อคลา เจ้าสำรังสีตรองตรองท่าเจียมนุษย์บอยยุ่นเถื่อกาเอายุ่นจำช่วยหุ่นสายแต่เกตึงเยื่อมันตามเมลกาประพฤติบารุษสำรังสีหายเจ้าโลกท่าโลกเถื่อข้อมารโหดหายกับห้องตั้งนุ่งคือสัตย์แต่เจียพอลประหยายดอลสตรอโดยจีเรื่องโจลเตอร์มังกรุปตึกอายขวาง คือโจสเพียแต่เธอเอารัฐบาลไอกระปะรบอาเดริชานในโตลคลายตะเจียตรมเตร้าตามฉบับเรื่องนี้ขมาเนี่ยเจียจราเนี่ยหน้าดาเมนอาจตรมชินชัยหรือเลิกเลนโตไอบานุเพราะมนุกาปิชนำปีปันปรำหลุซ้ำราศีก็บานโจลมาจุยเธอวิสาวธนกรรมรัฐมนุนประกาศการรัฐบาลปีสำเร็จปีเพื่อใบ เมาเจียหาสับเพริ่ยบกมุยเรื่องนี้มันดังจีหลงง่วงด้วยอาความเวทาเอาหรือก็จีหลบเบิกระบอยยวนของการสำรวจการบังการรัฐบาลกลายกาบอชนาทก็เหม็นดังบ่าตรงตัวขยมสกายคำจึงขยมมันคำจึงสกายดิก็ปวดตาขยมยวดจึงตดสกายบ่า ให้จำได้ปะไอ้การนั้นต้องบัจจัยได้ดึงเอาอินทิปองเติมเพลิงเจียนนโยบายเลิกเลยตัวเอาไปนั้นเอาไปมาช่วยกายรัฐธรรมนูญเนี่ยบองพอเนี่ยแต่ถ้าบัสกอลฮุนรันจะมาได้เรียนสกอลประธานที่นักได้เลิกอำนาจ จูนกับนักปะปีจูนโดยได้ตั้งปีคือกับนักปะประชังช่วยกายรัฐมนุนปีกาประกาศรัฐบาลเราจำเลยปีเพียบใบมหาสมบูรณ์สิ่งใดปัดตะเตี๋ยลายย่อหรอกนักปะนโยบายเดียนี้มาจอมเชยเจ๊ปะประชังเดินไอ้กูหลงงงไหม บ่ตกปีเปียใบต่อทลายเลียนนะไอเมียนดาวแต่หกสับบุญหกสับเปียร้อยประกาศรัฐบาลบาทเจ็ดสับใบก็ไอประกาศรัฐบาลบาทแจ้งมาจังเก้าสับใบชั่งเก้าสับใบยืมเมียนโดยจีฮาสับใบฮาสับใบฮาสับบุญไปร้อยยืมประกาศรัฐบาลบาท ปีปอนใบลานหกสเปรย์ปีหกสบูนไก่มาเช็ดสบายไก่ครั้งจำน้ำมาร้อยมาไปใบประกาศรัฐบาลบาท
ตอทลายเกี้ยงฉันนั่นนั่นเจ็บปราณะประปอนปีเปียใบยังเถอะยายตามาบาดเกี่ยงเงียบยังไหนจังบานตะบอสนาได้เกี่ยงรวมเงียบได้ยังตอทลายติดเตอร์เอาฉันติดเตอร์มามาดองจะปีดองเอ๋เธอมาดองไหมเธอไอ้ชอบประมาณหากเธอไอ้เตอร์เบียบบ่ปฏิเดก็มาบอกฉันเอาได้ไปแกงบอกฉันเอาได้ไปแกงไอ้จำเตอร์อะไรนี่ขณะปะจีชวนกับวงกรุบกรองเชียงปีเปียใบจมเย่ปีคลอบบ้านเย่จมเย่ปีก้มเย่ปีล้างกันไอ้เย่ปีเจ้าวิ่งเจ้ามานัดดอกกันไอ้หลอกไอ้จำเธอในยุครันไปกันปีปอนดับใบถ้าไอ้เจ้าดับกับไอ้เจ้าหมายท่าล้างในซาแปนซับกับฉันเนี่ยดอกปีปอนดับกับใบไอ้เจ้าดับกับไอ้ที่ซาเช็ดซับกับไอ้กับฉันเนี่ยยังหลอกไอ้ได้จำเธอในยุครันไปกันภาพฤติการปีเรื่องขังเลยเพื่อเอาเยื่อเชื่อกันแต่ครั้งแต่หลอกซ้ำรังซีเจ็ดตู้อังដែលគេបង្កើតមកសម្រាប់សម្រួលការគ្រប់គ្រងកម្ពុជារបស់ពួកអាកញ្ចះយួនតើរឿងនេះមែនឬមិនមែនបាទវានៅលើសុភនិច្ឆ័យរបស់អស់លោកអ្នកនាងគួរអាណិតលោកសំរងស៊ីមែនទេនោះលោកបានចំណាយ20ផ្លាយជិត30ឆ្នាំជីវិតរបស់លោកនៅលើនឹងក្រៅឆាកនយោបាយកម្ពុជាយ៉ាងណាក៏ដោយមានរឿងមួយទៀតដែលធ្វើឲ្យអ្នកដែលត្រាប់កំត្រូលលោកសំរងស៊ីគេខកចិត្តមួយចំនួនធំខ្លះក៏ចោទថាលោកបានទទួលលុយកាក់ពីអាខ្វាងឲ្យលុបចោលបណ្ដឹងដែលលោកបានប្តឹងហ៊ុនសែនពីរឿងគប់ក្របែកនៅមុខសភាចាស់ក្បែរវត្តបទុមនោះដែលបណ្ដាលឲ្យស្លាប់មនុស្សមួយចំនួនហើយរបួសដល់ទៅជាង100នាក់ពេលនោះនៅឆ្នាំ2005អាខ្វាងវាទៅក្រុងញូវយ៉កវាទៅបរិយញូវយ៉កដើម្បីចូលរួមមហាសន្និបាតអង្គការសហប្រជាជាតិមានដំណឹងឲ្យដឹងថាលោកសំរងស៊ីបានប្តឹងទៅសាលាក្តីសហព័ន្ធនៅក្រុងញូវយ៉កធ្វើឲ្យអាខ្វាងស្លន់ស្លោយ៉ាងខ្លាំងខ្ញុំទៅដល់ញូវយ៉កតើគេប្តឹងខ្ញុំនៅសាលាការនៅញូវយ៉កហើយអូយ៉ាយត្រឡប់មកវិញថាគេថាលើកនេះបើលោកហ៊ុនសែនលុតជង្គង់អង្គរខំមិនព្រមដែរសុំទោសអ្នកណាលុតជង្គង់វ៉ណាតែទីបំផុតយោងតាមដំណឹងគេថាលោកសំរងស៊ីបានដកពាក្យបណ្ដឹងទៅវិញរឿងនេះបានធ្វើឲ្យប្រជាប្រិយភាពរបស់លោកសំរងស៊ីធ្លាក់ចុះមួយកម្រិតខ្ញុំគ្មានបំណងចង់លើកឬដាក់ប្រជាប្រិយភាពរបស់អ្នកនយោបាយណាមួយនោះទេអ្វីដែលខ្ញុំចង់ធ្វើគឺចង់និយាយការពិតបើសំរងស៊ីខុសយើងក៏ថាកើតខុសតែបើយើងដឹងថាកើតមិនខុសទេយើងក៏គួរតែរាយការណ៍ឲ្យដឹងថាមិនខុសទេរឿងនេះបាទរឿងដកពាក្យបណ្ដឹងពីតុលាការក្រុងញូវយ៉កនេះនៅមានបងប្អូនខ្មែរជាច្រើនមិនយល់ឬតែគេនិយាយមកខាងមកខាងបណ្ដឹងនេះលោកសំរងស៊ីម្នាក់ឯងគ្មានសិទ្ធិទៅប្តឹងនៅតុលាការអាមេរិកនោះឡើយព្រោះអ្វីព្រោះលោកមិនមែនជនជាតិឬមនុស្សមានសញ្ជាតិអាមេរិកាំងបើអញ្ចឹងតើអ្នកណាជាអ្នកប្តឹងទៅវិញបាទខ្ញុំសូមលើកយកអត្ថបទរស់កសែតមនសិការខ្មែរនៅខែមេសា2007មកអានជូនស្ដាប់ពាក់ព័ន្ធនឹងការដកពាក្យបណ្ដឹងការប្តឹងទៅតុលាការការដកពាក្យបណ្ដឹងគឺលុបចោលបណ្ដឹងនិងការគំរាមរបស់អ្នកប្តឹងថានឹងប្តឹងឡើងវិញបាទបាទកសែតមនសិការខ្មែរថ្ងៃពុធទី25មេសា2007រាយការណ៍ថាលោក Ron Abney ជនជាតិអាមេរិកម្នាក់ដែលរងរបួសក្នុងការវាយប្រហារដោយក្របបែកនៅមុខរដ្ឋសភានៅថ្ងៃទី30មីនាឆ្នាំ1997បានត្រូវអ្នកសង្កេតការភ្នាក់ងារចាត់ទុកថាជាអ្នករួមចំណែកធំធេងក្នុងការរក្សាសន្តិភាពនិងលើកកម្ពស់កេរ្តិ៍ឈ្មោះនិងកិត្តិយសរបស់មេដឹកនាំកម្ពុជាដោយជួយពួកគេដើម្បីជៀសវាងការខូចកេរ្តិ៍ឈ្មោះរបស់ខ្លួននៅក្នុងប្រព័ន្ធតុលាការសហព័ន្ធអាមេរិក
จากการเปิดตัวหนึ่งกรณีการวิประหารในกระบายได้บุญครอบในจุดมุกรัศพีและใบบ่มใบในประเทศตะวันตกได้ดังนั้นโดยไม่ดังนั้นคณะประชังยุโรปสัมรังซีของการเตรียมเตี้ยเอาเมียนกับนายตำรวจประพันธ์จุดถั่วและดำเนินโต้ในเมฆคล้าวมันต้องบานกับนัดอัตสัญญาณสำหรับการกัดตัวเลย มันยุบมันมานโดยอ้อจุ่มเนื้อเชื่อตุกจัดหรือกาสไวน์โรคยึดถั่วจุ่มพวกกาสลับหนึ่งรูปบัวนกน้องอปัตตะเวหายในกาบัมปุตุกระบายไงสามสมินาชนำปัมบุญโดยกาสปรมปีนุกาพิคายตัวลาชนำปีปันปรำโลรอนแอปนีหนึ่งโลซัมรังซีรวมจุ่มมุ้ยหนึ่งเพื่อกี้ดามจาวกัมพูชีปีเนตีสบานดาเปียดัง โลกหุ่นไซน์นกน้องตุลาการสหพันธ์อเมริกเนติกรงนิวยอร์กแต่ตัวหนึ่งดำเนินการในการประเด็นนิยรันมันไตรหุ่นไซน์นกตุลาการสหพันธ์อเมริกการพิชนำปีปันพรำโลกร้อนแอปนี้บานเป็นย้อนลมแอตทาการในนี้คือไอ้ตะเลยฉบับเดาเท้าเอเลียนทอดหล่อหรือฉบับกาเปียจนเจนอเมริกันเราบอร์เต้บ่าแต่ขย่มเจียดดาวเหมือนดังน้องเนียมจะปวดรัดอเมริกัง แต่เราเวียประหาเนื้อกราวประเทศย่อมเมียนซิดปราชบับนี่ดำใบนำโยกเรื่องใดนี้ต่อการตลาดการสหรัฐอเมริกอาจดังตลาดการอเมริกบานแล้วร้อนแอมนี้บานบรรทออเป็นยอลดาวประพันธ์สับสายท่าโลกซ้ำรังสีกับบานจูรุ่มจมูกย่อมยิงดังรวมเคลียจมูกประเทศปรัชไม้ปีเนี่ยเสียงตีดบรรทายนี่ปิดเจียกับนิดบอกย่อมโดยใช้ย่อมสมชุดน้ำหนังดาวเนี่ยท่า เรื่องนี้มันตันจับนอลายเต้การในนี้มันตันตระบานบัดนอลายจนเชียดอเมริกันรูปนี้บานเย่ได้สังกัดกองทัพย่อมบานสำหรับเจ็ดดอกเปียบันดังประชังหนึ่งหุ่นแสนเพราะย่อมเชื่อเจ้าท่าสำราซีหนึ่งเตลเกสำหรับประสันบักย่อมเม้นลบเจ้าบันดังมวยนิเต้โดยรันบานนี้บานเย่ตรองทางท่าจัดตั้งปีโลซัมราซีบานโจรวมดาเปียบันดังประชังหนึ่งบล็อกครั้ง คือโลกนิยรมไตรหุ่นแสนชมเชื่อทาโลกซอมราซีหนึ่งมันบ้านตัวการอนุญาตเอาวิลตรับต่อการประเทศกัมพูชาวิ่งไล่บาเกตมันดอเปียบันดังหนุ่เตเมียนกีปรับขยมผ่องได้ท่าจะวิตรบอลโลกกำสุขาก็อาจทัดนกน้องสถานอภิปรสนะผ่องได้คือได้ซาแต่มูลหายต่างอ่อนนี่ได้การในนี้บันคล้ายเตจี เอาไว้โดยสับไงนี่บันเดทายอย่างดอเปียบันดังหนึ่งนี่เป็นในทาดำไม่เอาเมียนสมเด็จประชังเราขนมประเทศกัมพูชีได้อนุล้อมตามกูกาประเทศไตยโลหุ่นแสนโปรแต่พลัดโดอากาศเปลี่ยนยาบอกก็มือเหยียบเปลือยตัวเจียงนากระดาวได้ซาแต่ทำไมนี่หุ่นแสนมันฝึกแบบคณะปะประชังมาดองเทียดโลร้อนแอมนี่บันหลังหายปีตัวสนับเตลครุ่นบอกก็ท่ามาเส้นเจโลนิยรมันไตรนี่เย่ดิฉันไง แต่ฉบับอ้ายขย่มมันตันมันดะเปียบันดังบอกขย่มเต้ดิฉันขย่มอาจเป็นนิดลังวิ่งนึ่งบรรทออเรื่องใดนี่โดยร้อนอันนี้บันเยธานิกรันแต่จิกาเป็นเยเปิลในเปียบันดังได้เหมือนแม้นกาขาดบังจมพัวตำรวจการหามุ้ยหนุ่เต้นี่เมนในถ่าไงหนามุ้ยประสันบักขย่มตุรสับเตอร์เมเทวีบักขย่มก็อาจดะเปียบันดังตัวตลาดกาสาเป็นบานเพลียมเพลียมได้ ไอตุลาการก็หนึ่งเช่นเดียกก็หาหุ่นเซนดิฉันส่งจุ่มเรียบท้าเปียบันดังนี้ในโรงเรียนเมียนชีวิตนาลายตอนนี้ได้เมเทวีกาปีโลกรอนแอบนี้บานเยธากาสำเร็จจัดลูกเจ้ากาเจ้าประกันหนึ่งช่วยไอโลกเพียบเอาเพราะเมียนนามันเนี้ยดอลไอเกิดเนาปอดเมียนปีมุนนุเต เติร์ตันดังคือมาไพ่บุญเมามันตับมาเทียดโลกซัมราซีก็บานฟิลตรับมากัมพูชีวิ่งแต่โลกรอนอัมนี้บานปรับโลกเมเทวีทาโลกเนาตายดังหุ่นไซน์หายขนมเรียเปิลดำนาทีการณ์นี้นี่นึงคลายตัวจีเรืองทำไมประสันบักย่อมจังบานจำอาจเฟื่อแบบบ้านประสันบักย่อมจังเฟื่ออย่างนั้นก็ดาวิโลรอนอัมนี้บานตัวมรณะเพียตหายกาปีไข่ธนูสนามปีปันดับมวยคือ บุญชนำกลายเมาส์โลกบานจะทานนี้เราไอรัดจอร์เจียเป็นอายุบานเจ็ดสิบชั่งน้ำหายก็สลับได้จมูกเบ็ดดงคือกราวิดาถวยกาเวียกัดเบ็ดดงจะเลยตีปี
ดังมันดังสลับจะหายเรื่องจองประดังหุ่นไซน์ในเตาตลาการอเมริกาไอ้นั้นเคยท้าจับบ่าจับจีเรื่องจำไรดาวขมาอเมริกันมวยจำนวนผมเสาเฮียนปลาสังเกตอเมริกันระบบครุ่นของก้าเรียกซาซิดหนึ่งสไลพีระบบครุ่นเอาบอร์เต้ดูจีเอาคัมพูชีจะดาวย่อมสมเลยก็เตี๋ยวฮอลลุงย่อยจำรานในจีตำนางเรียกนะสกมา โลกมันเตาปูมาได้ที่ใบระวาควางเวดดอมจำเทะเมียนสะใส่ปิงมวยนกโก้แต่เอฟบีไอเอ็ดอัลเปอร์ตลอดแต่ซ้อขณะดารอนแอปนี้เตารบบัวขมแปะกูดปีบ่มนายกระบใบแต่บันไตอเมริกันก็บรรจุ FBI ตัวเซิร์ฟองเกตการแต่เป็นนุ่งเวียนปัญญาในโยบายบ่าคือคางสหรัฐอเมริกันปงแต่โยกจัดกัมพูชีโยกจัดอาควางทางจังเลยจ้อ แต่ประหนึ่งเรื่องเทอร์เรสบ่าเรื่องเพรเวกัมเจ๊ก็เอาไอ้โลไออะกระทัตูดเคนเนตควินเบดมอด FBI บ่าเป็นเจีย FBI จังบีประเทศชอบเถื่อการเสิร์ฟอังเกตต่อติดให้เจ๊ก็ตำเละเรื่องนึงมาเมนเตนุนึ่งค้างรัฐาภิบาลอเมริกันพวกนั้นก็เคยท่าเรื่องเทอร์เรสนั่งว่าทอมจีงชีวิตมนุษย์ ประมวยเนี่ยดัสลาบให้หนึ่งมารอยพลายเนี่ยเตี้ยดรองระบบบริษัทตายอำเภอเอากระดระบาดควางเพราะเรื่องนี้ยังดังครั้ง FBI บานเซิร์ฟองเกตบานแปะกระดาษหายเจียงแปะกระดาษเตอร์ท่าสรับสกิดได้หายได้ดังท่าปูอาหิงบุญเฮียงบ่าไอจีไม่องกระดระบาดควางนึงเจเนตเวอร์บ่าเมียนกาเป็นเจียเอาไว้กองไอกระเพียบ เจ็ดสับมาโง่เจ็ดสับหรือเจ็ดสับนึงโจเตากาเปียเนาไรนุ่งทำไมกาเปียเนี่ยเนี่ยตะกุบกระใบไม่กาเปียเนี่ยสลบเลยมาเรื่องนี้เวเวนช่างไงดิฉันนะจำเลิกเรื่องนี้มาจุ่มเรียบกระแต่จังบ่มพลื้อทาลูกกาดอบันดังมันเมนโลซามรังสีดอเด็กคือโลร้อนแอปนี่หายแฮดพอลก็มันเอาหายตาบะก็มันดอ ขวางเวชบาเจียนสำรับโลกซัมรังซีโลกกัมสุขาไอ้ขมิ้นคณะปะประชังโลกกัมพูชีเลยดิฉันเองก็พร้อมดอกคำกับมันดังถ้าจะหายพอครุบครันหรือมันเมนเตแต่เรื่องเวียงจังบ่ามาตรับมันยีไปเรื่องขมายสังเกตอเมริกันหายเขียนบันเลอกอติฮอลโลกย่อยจำราน ยำทานลอยย้อยจำร้านก็เมียนสิทธิ์โดยโลร้อนอันนี้ได้คือเกมมันอาจจะเรืออ่างปุยซาปัวสมบัติบานเตะเปียปนึงกาอนุวัตฉบับฉบับคือฉบับมันเมียนปราบานสำหรับตามริการสบายโซแต่สบายเลื้องไหนจองสลับอย่างนั้นเจอจะเจาะตายยังมันเฮียนตะโรเกมาปีใสมันดังเตะมาปีคอมเพล็กซ์ดังเซอร์ยอริเตมันเฮียนฮาร์มันอีเย หรือก็มันเมียนลอยจูลปวดเมทีวีอะไรนั้นก็จะเรื่องมือเซนเตียบ้างแต่หนึ่งจูลหรือมันจูลบาสันจะฉบับเมียนจังหลายเกี่ยวกับกูตานุวัตฉบับทำไมร้อนแอปนี้มันได้ก็คือสตูสตีลฮามเลยเพราะแต่ร้อนแอปนี้ถือก้าเอาไอไอไอินเตอร์เนชั่นแนลรีพับลิกันอินสติทูตมาเจียงกาดาราทาวิบาลหรือกังกัมโตรเมนเทนเชื่อมในเย่นี้ก็แจ้งแต่ในเย่ในเย่ตัวเด้เพราะ ขย่อมมันดังสกเรลุ่มเอ็ดอรบะโลกย่อยจำรานบ่ามันดังทางย่อยจำรานเชียอเมริกันโดยขย่อมได้หรือก็เชียมนุษย์ขอฉบับบาโลกเชียขมายอเมริกันขย่อมก็มันกิดทาการตัดเฟื่องนโยบายนสกขมายดับใบละทิประเทศตะปไตยหนึ่งเปล่าดอกโหดสิทธิเชียประเทศประรัฐอเมริกันกระเวงเจ้านุ่นเต้ หรือเล่นแต่ยื่นเอาสกิมสกิมมันประดังเกมันโรคเมทีวีมาช่วยเลิกโยกฉบับเอเลียนทอดลอนิ่งมาอนุวัตเอเลียนทอดลอคือฉบับเปียบปันหนึ่งกลมห้องเด็กกาดเอาแอนเนสหมดโดยครูนโลกร้อนแอปนี้โลกบานเทอร์บานอีเยปีอนาคตระหว่างขวางกิดกิดเต้าก็กูแต่เชื่อโลกฮาราจอนนี่พองได้เพราะเอาไว้ไว้ตั้งอ้อ ตายแต่เมียนตี้เป็นจับระบาเวียบ่าโดยสถานการณ์ในประเทศอิหร่านการนาเวียตุ้มโจเวียกันของประตูลาอังเจกาตอว่าประชังการฟื้นปาตุกรรมปิ้งเพลทนอลตามที่กรองเซมเซ
อควางบานเกียบสังกัดปีเจียประรัดกัมพูชีเอสซาสรานดอกไงมุ้ยขมายก็ตรอมเล็กบานบ่หายก็หนึ่งน้ำเคลียกราวหลางโดยปีเจียประรัดเนาประเทศอิหร่านมินทาเต้ากองกำลังรัฐบาลบังกราบอย่างน่าก็ได้ บางครั้งกับบาบาวจิตมวยสัปดาห์ก็ลองมองนี่เนาอาเตรังหนึ่งเนากรงเซมเซนเตียดเนาประเทศอิหร่านนึงมีนมนุษย์สลับมาเพย์มวยเนี่ยหายขนมนุรวมมีนปลิ้มเนี่ยพองหายปาตกอเตาจับต้องอ้อบุญร้อยห้าสิบเนี่ยบาปาตกรรมเนาแต่บรรทัดฟื้นต่อติดประชังหนึ่งประเทศในประเทศราหูนี้ได้เตาเจ้าท่าสมัติเพียบหนึ่งปุ๊กรวยบ่ อารมณ์นี้ยังไม่ได้สตาร์ทจริงกับระบบอาหารเป็นพนุษย์ไงนี่สมเอวังตะปนัยจ๊อจมพัวโลกสำรังซีถอยบ่ายยิงชินใช้มันจัดตุกหาเจียกรมฮอร์บอลโลกนองกาดดอเปียบันดังประชังหนึ่งอ่ะขวางเราตลาดการนิวยอร์กแต่โลกก็กลัวตายเคยครูนเอากูจะตีตุกจัดระบบประเทศโปรดพองบ่าเนา เนาแต่มันจะบ้าเกี่ยก็เนาแต่ประชังหนึ่งโลกมาบ้านเยเจ้าเยล้างก็ตลับมาแต่เราเรื่องเราสำหรับที่ใดๆหนึ่งไอ้ขนมบาสมเพียระบอโลห้องจักรบารมีจมวยหนึ่งโลอุกนเรศได้ยมโยมจ่าจูโลเนียสตับก็เมียนกาเวประหารโลกสำหรับสีถามเตียดได้บ่าเรื่องนี้โลกเนี่ยเนียงคิดคนไอ้ที่เจ้ามาถ้าเอาไว้จีเอาไว้ประกอบเนาะ